ވޯޓަށް ދަންނަވާލާނަން. އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްލުމަށް ދަންނަވަން. ގާނޫނު ނަންބަރު 3/2010، ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގެ އަށްވަނަ މާއްދާގެ ހާގާވާ ގޮތުގެ މަތިން، ޑެޕިއުޓީ ކޮމިޝަނަރ ޖެނެރަލް އޮފް ޓެކްސޭޝަންގެ މަގާމަށް ގާފްދާލް ގައްދޫ ކޯޒީ ރައުންޑް އަލްފާޟިލާ ފާތިމަތު އަމީޒާ އައްޔަން ކުރެއްވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެތިބި މެމްބަރުންގެ އަދަދު 66، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 64، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 64، ފާސްވުމަށް ބޭނުންވާ އަދަދު 33. އެހެންކަމުން، ގާފްދާލް ގައްދޫ ކޯޒީ ރައުންޑް އަލްފާޟިލާ ފާތިމަތު އަމީޒާ ޑެޕިއުޓީ ކޮމިޝަނަރ ޖެނެރަލް އޮފް ޓެކްސޭޝަންގެ މަގާމަށް އައްޔަން ކުރެވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. މިގޮތަށް ފާސްވުމާ ގުޅިގެން ދެވަނައަށް އޮތް ނަމަށް ވޯޓަށް ނާހާނެ ވާހަކަ ތިޔަ ބޭފުޅުންގެ އިއްޒަތްތެރި މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދެންނެވިން. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 12 ނޮވެމްބަރު 2024 ވާ އަންގާރަ ދުވަހު ހެނދުނު 9 ގަޑި 30 މިނިޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.